여러분 안녕하세요. 시간 좋은 영어 학습 아상영어입니다. 오늘은 40번을 빠르게 정리해 볼게요. 여러분 이 지문은 순서 문제로 내면 굉장히 어렵습니다. 여러분들 순서까지 생각을 하시면서 공부를 하시면 도움이 될 겁니다. 비록 뭐뭐이지만 있지만 많은 진화적인 혹은 문화적인 이유, 그다음에 협력에 대한, 협동에 대한 많은 진화적인 혹은 문화적인 이유들이 존재하기는 하지만 누는 그다음에 one of 더 최상급 복수명사인데 여기서 이제 means 자체가 이제 수단이라는 거니까 정리를 하세요. 협력의 가장 중요한 수단 중에 하나다. 누는 이다 뭐뭐 중에 하나 가장 중요한 수단들 협동의 즉 협력의 가장 중요한 수단들 중에 하나라는 거예요. 그리고 아이 컨택, 눈 마주침. 아이 컨택은 일지도 모르겠습니다. 가장 강력한 인간의 힘일지도 모르겠어요. 우리가 잃어버리게 되는 교통 속에서, 이 교통 속에서는 우리가 차를 타고 있다라고 본 거예요. 운행 중에 우리가 잃어버리게 되는 가장 강력한 인간의 힘일지도 모르겠습니다. 무엇이요? 아이 컨택하는 것이요. 거의 틀림없이 그것은 이유입니다. 어떤 이유냐? 인간. 보통은 매우 협력적인 종인 인간이 매우 비협조적이 될 수 있어요. 도로 위에서. 다시 한번요. 평상시에는 보통은 매우 협력적인 종인 인간이 도로 위에서는 매우 비협조적이 될 수 있는 그 이유라는 거예요. 됐죠? 대부분의 시간에 우리는 움직이고 있는 중이에요. 매우 빠르게. 여기 이제 대시인데 제가 이제 조금 오타로 만든 거예요. 이렇게 길게 대시가 그어져 있습니다. 그래서 우리는 매우 빠르게 움직이고 있어요. 우리는 시작합니다. 잃어버리기 시작해요. 능력을. 그 어떤 능력이냐? 유지하는 능력이죠. 아이 컨택을 유지하는 능력을 잃어버리기 시작합니다. 약 20마일인데 시속 20마일 경에서 아이 컨택을 유지하는 능력을 잃어버리기 시작합니다. 혹은 안전하지도 않아요. 누군가를 보는 것은. 정리되죠? 아마도 우리의 시야는 차단되어 있을 수도 있습니다. 자주 종종 다른 운전자들은 착용하고 있는 중이에요. 선글라스를. 혹은 그들의 자동차는 옅게 색이 들어간 창문을 가지고 있을 수도 있습니다. 썬틴한 유리창을 생각을 하면 돼요. 그리고 여러분은 정말로 원하나요? 만들기를 아이 컨택을 하기를 원하나요? 그러한 운전자들과 함께. 그렇죠? 순서 문제로 내면 굉장히 어렵겠죠. 여러분 여기에서 우리의 시야는 차단되어 있다. 다른 운전자들은 선글라스를 끼고 있다. 이렇게 이을 수 있어야 돼요. 그 다음에 그들의 차가 뭐 썬팅이 된, 즉 옅게 색이 들어간 창문을 가지고 있을 수도 있고, 그 다음에 정말로 여러분은 아이 컨택을 하고 싶은가요? 그러한 운전자들과 함께. 때때로 우리는 아이 컨택을 합니다. 즉 아이 컨택을 하죠. 무엇을 통해서? 백미러를 통해서. 하지만 그것은 약하게 느껴집니다. 이건 역시 이것도 무엇이냐면 백미러를 통해서 바라보는 아이 컨택을 가리킵니다. 네, 급하게 수정을 했습니다. 이 it도 역시 백미러를 통한 아이 컨택이에요. 그렇죠? 백미러를 통한 아이 컨택은 약하게 느껴집니다. 그리고 매우 믿을 수 없게끔 느껴집니다. 처음에는 at first. 왜냐하면 그것은 역시 무엇이냐? 백미러를 통한 아이 컨택은 얼굴 대 얼굴, 즉 얼굴을 마주하고 있는 것이 아니기 때문이죠. 다시요. 때때로 우리는 아이 컨택을 합니다. 백미러를 통한 아이 컨택을 합니다. 하지만 그것은 백미러를 통한 아이 컨택은 약하게 느껴져요. 매우 믿을 수 없게 느껴지죠. 처음에는. 왜냐하면 그 백미러를 통한 이 아이 컨택은 얼굴을 마주하고 있는 것이 아니기 때문이죠. 정리되시죠? 그 다음에 이제 요약한 걸 보세요. 운전하고 있는 동안 사람들은 비협조적이 됩니다. 왜냐하면 그들이 거의 없는 아이 컨택을 하기 때문이니까 아이 컨택을 거의 하지 않기 때문에 비협조적이 된다라는 겁니다. 여러분들 열심히 공부하시고 좋은 성적 받으시고 이 영상이 여러분들에게 꼭 도움이 되길 바랍니다. 감사합니다.